গাড়ি রেকার হইছে ভাই 4:45, বিকাল 4:45, আজকে ইফতারর ঠিক 1 ঘন্টা আগে। আম্বরখানা পয়েন্ট। সার্জেন্ট আলম স্যারে রেকার করছেন গাড়ি। আমরা আখতা দুই দেখছি একটা বয় গাড়ি লইয়া সাপোর্ট দেয়। আমরা স্বাভাবিক তারে আটকাইছি। বিকাল 4:45, আজকে ইফতারর ঠিক 1 ঘন্টা আগে। আম্বরখানা পয়েন্ট। সার্জেন্ট আলম স্যারে রেকার করছেন গাড়িটা। রেকার করার পরে এখন রাত্রে বাজে 11:30। আমরা আখালি, আমরা বাসাও কইছি, আমরা ঠিকানা রেকারর কাগজো লেখা আছে, আমরা আখালি বাসা। আমরা স্বাভাবিক ভাবে আমরা এলাকাত সাপোর্ট দিলাম। আমরা আখতা দুই দেখছি একটা বয় গাড়ি লইয়া সাপোর্ট দেয়। আমরা স্বাভাবিক তারে আটকাইছি, আটকাই কইছি, "তুমি কে?" কইছে, এ পয়লা থতমত খাইছে, পরে তারে আটকাইয়া বালা দিকে আমরা চলো ঢুকাইয়া জিজ্ঞাসাবাদ করছি যে, "তুমি কেনে গাড়ি লইয়া বারইছো?" কইছে, "আমি রেকারর ফুয়া, আমি গাড়ি লইয়া বারইছি ওর লাগি, আমার একটা ডিউটিত যাইতাম।" এখন আমার কথা হইল গিয়া ভাই, গাড়ি রেকার হইলে গাড়ি কই থাকতো? ডাম্পিংও থাকতো, যেন আলমপুর গাড়ি রাখার কথা অনো থাকতো। গাড়ি লইয়া যে রাস্তাঘাটে চক্কর দেয়, এগু আমরা স্বাভাবিক, আমরা ইয়েও করবো, আমরা অন্য ছিনতাইকারী রেকার থাকি ছিনতাই করে লইয়া যায়। ওগুর লাগি ভাই তারে আমরা আটকাইছি, গাড়ি সহ আমরা সবটা স্লিপ লই আনছি, আমরা সবটা দেখাইছি। আপনারা ডাক দিছে, আপনারা আইছেন, আমরা সহযোগিতা করবো, যখন কিলা কিতা করা যায়। গাড়ি শেষ হইছে, এই, কিরকম শেষ হইছে? পুলিশের ঘটনাটা ও গাড়ি না, ও গাড়ি। ও গাড়ি, তাইন চালাইরা। ভাই, আমরা ইটা কাগজ কাটা, কে দিছে তোমার আতো? কোন স্যারে? আলম স্যারে। কোন স্যারে? আলম স্যারে। আলম স্যার কে? Sergeant. Wrecker driver. হ্যাঁ? Wrecker driver. গাড়িটা, ওই একটা মাথা দাও না, ফোন করে নাইলে তুমি তাহলে, তুমি তো গাড়ির মালিক। আচ্ছা, তুমি কয়টার সময় আনছো গাড়ি? গাড়ি কয়টার সময়? ভাই, 4:30টার দিকে। মানে ভাই, আমি ইফতারের আগে তো। পরে ভাই, আমার একটা চেম্বার আছে, আমি ওই চেম্বার বাদে এনে গাড়িটা দিলাম। তাহলে ভাই, আমি ওকে গেলাম। আচ্ছা, এটা আনাটা ঠিক হইছে না? না ভাই, এটা ভুল হইছে ভাই, আমি আছে।